އައްސަލާމު ޢަލައިކުމް. ޕީއެސްއެމް ނިއުސް ބައްލަވަން އިންނަވާ އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. މިވަގުތު އަޅުގަނޑު އިދުހާމް ނައީމް ތިބޭފުޅުންނާ ބައްދަލުކޮށްލީ، މި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަލިފް އަލިފް އަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ އެންމެ ފަހުގެ މަޢުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ. ރައީސުލްޖުމްހޫރިއްޔާ މިވަގުތު ހުންނެވީ އަލިފް އަލިފް އަތޮޅަށް އެމަނިކުފާނު ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން އެ އަތޮޅުގަ ޒިޔާރަތް ކުރައްވާ އެންމެ ފަހު ރަށް ކަމަށްވާ އުކުޅަހުގަ. އުކުޅަހަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެންނެވީ އިއްޔެގެ ވަގުތެއްގަ. އެގޮތުން އެމަނިކުފާނު ވަނީ އުކުޅަހުގެ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ އަދި މުއައްސަސާތަކުގެ އިސްވެރިންނާ ބައްދަލު ކުރައްވާފަ. އަދި މީގެ އިތުރުން ރަށުގެ ރައްޔިތުންނާ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ބައްދަލު ކުރައްވާފަ. މިއަދު ކުރިއަށް ގެންދަވަން ނިންމާފައިވާ ކަންތައްތަކަށް ބަލާއިރުގަ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ފެށިގެން ކުރިއަށް ދާނެ. އެއަށްފަހުގަ އުކުޅަހުގަ ގާއިމްކޮށްފައިވާ ބީއެމްއެލް ޑޮލަރ އޭޓީއެމްގެ ޚިދުމަތް ރަސްމީކޮށް ފެއްޓެވުމުގެ ރަސްމިއްޔާތު ކުރިއަށް ދާނެ. އަދި ބީއެމްއެލްގެ އުކުޅަސް ބްރާންޗް ހުޅުވުމުގެ ރަސްމިއްޔާތު ވެސް ކުރިއަށް ދާނެ. މި ތިން ރަސްމިއްޔާތު ވެސް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދޭނަން. މިއާ ހިސާބުން ހަމަ ފުލުހުންގެ މަރުކަޒު ޤާއިމް ކުރުމަށްޓަކާ މި ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތުގެ އިތުރު ތަފްސީލް ގެނެސްދިނުމަށްޓަކާ ޢަބްދުﷲ މުޢާޒާ ހަވާލުކޮށްލާނަން. ޝުކުރިއްޔާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަލިފް އަލިފް އަތޮޅަށް ފައްޓަވާފައިވާ ދަތުރުފުޅު މިހާރު މިވަނީ ނިމުމަކާ ހަމަޔަށް އައިސްފަ. ރައީސުލްޖުމްހޫރިއްޔާ ފެއްޓެވި ތިން ދުވަހުގެ ދަތުރުފުޅުގެ އެންމެ ފަހުން ވަޑައިގެންފަ މިވަނީ އަލިފް އަލިފް އުކުޅަހަށް. އެމަނިކުފާނު މިރަށަށް ވަޑައިގެންފަ ވަނީ ރޭގެ ވަގުތެއްގަ. އަދި ރޭ އެމަނިކުފާނު ވަނީ މިރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ، މިރަށުގެ ރައްޔިތުންނަށް ވަރަށް އުއްމީދީ ވާހަކަފުޅުތަކެއް ހިއްސާ ކުރައްވާފަ. ރަށުގެ ތަރައްގީއަށް ހުރި މުހިއްމު މަސައްކަތްތަކުގެ ތަފްސީލް އެމަނިކުފާނު ހިއްސާ ކުރައްވާފަވޭ. އަޅުގަނޑު މިވަގުތު މަޑުކޮށްލައިގެން މިހުރީ އުކުޅަހުގަ ފުލުހުންގެ މަރުކަޒު އިމާރާތް ކުރުމަށް ހަމަޖެހިފައިވާ ސަރަހައްދުގަ، އަދި އުކުޅަހުގެ ހިއްކާފައިވާ ސަރަހައްދުގަ. މިތަނުގަ މި ފުލުހުންގެ މަރުކަޒު ބިނާކުރާ ސަރަހައްދު. މިގޮތުން ފުލުހުންގެ މަރުކަޒު މި ބިނާކުރެވެނީ ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ މަރުކަޒު ޤާއިމްކޮށް، ފުލުހުންގެ ޚިދުމަތް ޤާއިމް ކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތުގެ ދަށުން. އަދި މިފަދަ ބޮޑު މަޝްރޫއެއް ސަރުކާރުން ފައްޓަވާފައިވާއިރު، މިއަހަރުގެ ނިޔަލަށް މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ޚިދުމަތް ފެށުމަކީ ސަރުކާރުން އަމާޒު ހިފާފައިވާ ކަމެއް. އަދި އަންނަ އަހަރުގެ ތެރޭގަ ހަމަޔަށް ފުލުހުންގެ މަރުކަޒު ހުރިހާ ރަށެއްގަ ޤާއިމްކޮށް ނިންމުމަކީ ވެސް އަމާޒެއް. އަދި ރައީސުލްޖުމްހޫރިއްޔާ އުކުޅަހަށް މިހާރު މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ފުލުހުންގެ މަރުކަޒުގެ އިމާރާތްކުރުމުގެ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަތުމަށްފަހު، އުކުޅަހުގަ ގާއިމްކޮށްފައިވާ ބީއެމްއެލް ޑޮލަރު އޭޓީއެމްގެ ޚިދުމަތް އެމަނިކުފާނު ފައްޓަވާ ދެއްވާނެ. އަދި ހަމައެހެންމެ ބީއެމްއެލް އުކުޅަހު ބްރާންޗް ރައީސުލްޖުމްހޫރިއްޔާ ހުޅުވާ ދެއްވާ ގޮތަށް މިވަނީ ހަމަޖެހިފަ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު މިވަނީ މި ސަރަހައްދަށް ވަޑައިގެންފަ. ވުމާއެކީ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ކަވަރޭޖުގެ ތެރެއިން މި ރަސްމިއްޔާތު ގެނެސްދެމުން ދާނަން. އަދި އަލިފް އަލިފް އުކުޅަހު ފުލުހުންގެ މަރުކަޒު އިމާރާތްކުރުމުގެ އަމަލީ މަސައްކަތް ފެށިގެންދާއިރު، މި މަސައްކަތުގެ ތެރޭގަ ފުލުހުންގެ އިމާރާތާ އަދި ސެލް ބްލޮކް ފަދަ ކަންކަން މި ސްކޯޕްގެ ތެރޭގަ އެބަ ހިމެނޭ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن هذا كان لكم جزاء وكان سعيكم مشكورا. إنا نحن نزلنا عليك القرآن تنزيلا. فاصبر لحكم ربك ولا تطع منهم ولا تطع منهم آثما أو كفورا. واذكر اسم ربك بكرة وأصيلا. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާން، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، މިނިސްޓަރ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ އޮނަރަބަލް ޢަލީ އިޙްސާން، ކޮމިޝަނަރ އޮފް ޕޮލިސް އިސްމާޢީލް ނަވީން، އަލިފް އުކުޅަސް ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ޝައުކަތް އިބްރާހީމް، މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީގެ މެނޭޖިން ޑިރެކްޓަރ، ޑެޕިއުޓީ ކޮމިޝަނަރ ރިޓަޔާޑް އަޙްމަދު ސައުދީ، ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިންނާ އަލިފް އުކުޅަހުގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މި ރަސްމިއްޔާތަކީ ދިވެހި ސަރުކާރުގެ ފަރާތުން ދިވެހިރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ޚިދްމަތް ދިނުމަށްޓަކާ ކުރެވެމުންދާ މަސައްކަތްތަކުގެ ތެރެއިން އަލިފް އުކުޅަހުގަ ފުލުހުންގެ މަރުކަޒު އިމާރާތް ކުރުމުގެ ޢަމަލީ މަސައްކަތް ރަސްމީކޮށް ފެށުމަށްޓަކާ ބޭއްވޭ ރަސްމިއްޔާތު. އަލިފް އުކުޅަހުގަ ފުލުހުންގެ މަރުކަޒު އިމާރާތް ކުރުމުގެ މަސައްކަތް ރަސްމީކޮށް ފެށިގެންދާ މި ތާރީޚީ ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވާ ކަމަށްޓަކާ، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށާ އެންމެހާ ޙާޟިރީންނަށް މަރުޙަބާ ދަންނަވަން. ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވާދެއްވީ އަލިފް އުކުޅަސް މާވަޑިޔާގެ ޝަހާފް ބިން މުބާރިކް. މި ރަސްމިއްޔާތު ހުށައަޅާދެނީ އަޅުގަނޑު އިބްރާހިމް ޝާއިގް. އެންމެހާ ޙާޟިރީން، މި ރަސްމިއްޔާތުގެ އެންމެ ޚާއްޞަ ނަންބަރު ކަމަށްވާ އަލިފް އުކުޅަހުގަ އިމާރާތްކުރާ ފުލުހުންގެ މަރުކަޒުގެ މަސައްކަތްތައް ރަސްމީކޮށް ފައްޓަވާ ދެއްވުމަށް މިނިސްޓަރ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ އޮނަރަބަލް ޢަލީ އިޙްސާންގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. އަރިހުގަ ކޮމިޝަނަރ އޮފް ޕޮލިސް، އަލިފް އުކުޅަސް ކައުންސިލްގެ ރައީސް އަދި މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީގެ މެނޭޖިން ޑިރެކްޓަރ ބައިވެރިވެވަޑައިގެން ދެއްވުން އެދެން. ޝުކުރިއްޔާ. މިހިސާބުން މި ރަސްމިއްޔާތު ނިމުމަކަށް އައީ. ހުރިހާ ބޭފުޅުންނަށްވެސް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި އަޅުގަނޑުމެން މި ގެނެސްދިނީ އުކުޅަހު ފުލުހުންގެ މަރުކަޒު އިމާރާތްކުރުމުގެ ޢަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު. ކުރިއަށް އޮތީ މިރަށުގެ ބީއެމްއެލް ބްރާންޗް އަދި ޑޮލަރު އޭޓީއެމް ހުޅުވުން. އެ ރަސްމިއްޔާތާއެކީ ވެސް ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ބައްދަލުކޮށްލާނަން. މިހާ ހިސާބުން ސްޓޫޑިއޯ ހަވާލުކޮށްލާނަން. އާދެ، އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިނީ އުކުޅަހުގަ ޤާއިމްކުރާ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. މި ފުލުހުންގެ މަރުކަޒުތައް ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ޤާއިމްކުރުމަކީ ސަރުކާރުން ވަރަށް ބޮޑު އިސްކަމެއް ދެއްވައިގެން ކުރައްވަމުން ގެންދަވާ މަސައްކަތެއް ކަން ފާހަގަކޮށްލެވޭ ގޮތުން މި ދައުރު އައިރުގަ ރާއްޖޭގަ މި ފުލުހުންގެ ޚިދުމަތް ގާއިމްވެފަ ވަނީ ވަރަށް މަދު ރަށެއްގަ ކަން ފާހަގަކުރައްވާ، ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ވެސް މި ޚިދުމަތް ގާއިމްވެފަ އޮތުމަކީ މުހިއްމު ކަމެއް ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ދައުރުގެ ހަމަ ކުރީކޮޅުގަ ވިދާޅުވެފަ. އެހެންކަމުން ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ވެސް މި ޚިދުމަތް ފެށުމަށްޓަކާ މިހާރު ވަނީ އެ މަސައްކަތް ފަށާފަ. އެގޮތުން ޖުމްލަ 83 ރަށެއްގަ މި ފުލުހުންގެ މަރުކަޒުތައް ޤާއިމް ކުރުމަށްޓަކާ، އެކި އެކި ކުންފުނިތަކާ މިވަނީ ހަވާލު ކުރެވިފަ. އެގޮތުން އެމްޓީސީސީއާ، އާރްޑީސީއާ، ފެނަކަ ކޯޕަރޭޝަނާ މި މަސައްކަތްތައް ހަވާލު ކުރެވިފަވާކަން ފާހަގަކޮށްލެވޭ. އެމްޓީސީސީއާ 21 ރަށެއްގެ މަސައްކަތް ހަވާލުކޮށްފަވާއިރުގަ އާރްޑީސީއާ ވެސް 21 ރަށެއްގެ މަސައްކަތް މިވަނީ ހަވާލުކޮށްފަ. އަދި މީގެ އިތުރުން ފެނަކަޔާ ހަވާލުކޮށްފަ މިވަނީ 41 ރަށެއްގަ ފުލުހުންގެ މަރުކަޒުތައް ޤާއިމް ކުރުމަށް. މި ދައުރު ފެށުނު އިރުގަ، ޖުމްލަ މި ޚިދުމަތް ދެމުން ދިޔައީ، ފުލުހުންގެ ޚިދުމަތް ދެމުން ދިޔައީ އެންމެ 17 ސްޓޭޝަންގަ ކަމަށް މި ފުލުހުންގެ ޚިދުމަތުން މިވަނީ ފާހަގަކުރައްވާފަ. އެހެންކަމުން މި އަލަށް ފަށާފަ މިވާ މަޝްރޫޢުތަކާ އެކުގަ ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ މި ޚިދުމަތް ފެށިގެން ދިޔުމަކީ ފުލުހުންގެ ޚިދުމަތް އިތުރަށް ފުޅާކޮށް ތަރައްގީ ކުރުމަށްޓަކާ ލިބިގެންދާނެ ވަރަށް ބޮޑު ފުރުސަތެއް ކަމަށް ފުލުހުން ފާހަގަކުރައްވާ. އަދި މީގެ ސަބަބުން ރާއްޖޭގެ އަމަން އަމާންކަން ބެލެހެއްޓުމަށްޓަކާ މި ފުލުހުން ކުރަމުން އަންނަ މަސައްކަތްތަކަށް ވަރަށް ބޮޑު ލުޔެއް ލިބިގެންދާނެ ކަމަށްވެސް ފުލުހުން ވަނީ މީގެ ކުރިންވެސް ވިދާޅުވެފަ. ގޮތުން މި އުކުޅަހުގަ މި ގާއިމްކުރާ ފުލުހުންގެ މަރުކަޒަކީ ވެސް މި މަޝްރޫޢުގެ ދަށުން ހަވާލުކޮށްފަވާ އެއް މަޝްރޫޢުގަ ހަމަ ފާހަގަކޮށްލެވޭ. އެގޮތުން މި މަސައްކަތް ހަވާލުކޮށްފަ މި ވަނީ އެމްޓީސީސީއާ. އެމްޓީސީސީގެ އިތުރަށް މި ރާއްޖޭގެ އެކި ރަށްރަށުގަ ފުލުހުންގެ މަރުކަޒުތައް ގާއިމްކުރުމަށްޓަކާ ހަވާލުކޮށްފަ މި ވަނީ އާރްޑީސީއާ އަދި މީގެ އިތުރުން ފެނަކަ ކޯޕަރޭޝަނާކަން ފާހަގަކޮށްލެވޭ. އުކުޅަހުގަ ކުރިއަށް ހުރި ރަސްމިއްޔާތަކަށް ބަލާއިރުގަ އުކުޅަހުގަ ގާއިމްކޮށްފަވާ ބީއެމްއެލްގެ ޑޮލަރ އޭޓީއެމް ރަސްމީކޮށް މި ޚިދުމަތް އިފްތިތާޙު ކުރުމުގެ ރަސްމިއްޔާތު ކުރިއަށް ދެން އޮތީ. އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި ރަސްމިއްޔާތު ވެސް ވަގުތުން ގެނެސްދޭނަން. އަދި މީގެ އިތުރުން ބީއެމްއެލްގެ އުކުޅަސް ބްރާންޗް ހުޅުވުމުގެ ރަސްމިއްޔާތު ވެސް މި ކުރިއަށް ދާނެ. މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ އަލިފް އަލިފް އަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅަކީ މީ އެމަނިކުފާނު އަންގާރަ ދުވަހު ފެއްޓެވި ދަތުރުފުޅެއް. މި ދަތުރުފުޅުގެ ތެރެއިން އަލިފް އަލިފް އަތޮޅުގަ މީހުން ދިރިއުޅޭ އަށް ރަށަކަށް އެމަނިކުފާނު މިވަނީ ވަޑައިގެންފަ. މީގެ ތެރޭގަ މި ހިމެނެނީ ހިމަންދޫއާ، މާޅޮހާ، ފެރިދޫއާ، މަތިވެރި، ބޮޑުފޮޅުދޫ، ތޮއްޑޫ، ރަސްދޫ އަދި މީގެ އިތުރުން މިހާރު ހުންނެވި އުކުޅަސް. ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މި ހުރިހާ ރަށެއްގަވެސް ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ، އެ ރަށްރަށުގެ ރައްޔިތުންނަށް އުފާވެރި ޚަބަރުތައް ދެއްވާފަ. އަދި މީގެ އިތުރުން ހަމަ މި ކޮންމެ ރަށެއްގެ ވެސް ރަށު ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ އަދި މީގެ އިތުރުން ހަމަ މި އެ ރަށެއްގެ މުއައްސަސާތަކުގެ އިސްވެރިންނާ އެމަނިކުފާނު ވަނީ ބައްދަލު ކުރައްވާފަ. މި ބައްދަލު ކުރެއްވުންތަކުގަ ރަށްރަށުގެ ކައުންސިލްތަކުން މި ވަނީ އެ ރަށްރަށުގަ ހުރި ކަންބޮޑުވުންތައް ރައީސާ ހިއްސާ ކުރައްވާފަ. އަދި މަޝްރޫޢުތައް ކުރިއަށް ގެންދިއުމުގަ ރައްޔިތުންގެ ޚިޔާލު ރައީސާ ހިއްސާ ކުރައްވާފަވާކަން ވެސް ފާހަގަކުރެވޭ. މި ބައްދަލުވުންތަކަށް ފަހު ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ އިރުގަ، ރައްޔިތުން މި ބޭނުންވާ ބަދަލުތައް މަޝްރޫޢުތައް ގެންނަން ޖެހޭކަމުގަ ވާނަމަ، އެ ބަދަލުތަކާ ގުޅޭ މައުލޫމާތު ރައްޔިތުންނާ ހިއްސާ ކުރައްވަމުން ގެންދަވާ. އެގޮތުން މި ފާއިތުވެދިޔަ ދުވަސްތަކުގަ އެމަނިކުފާނު މި ކުރެއްވި ދަތުރުފުޅުތަކުގެ ތެރެއިން ހަމަ ބައެއް ރަށްރަށުގެ މަޝްރޫޢުތައް މިވަނީ ބަދަލުތައް ގެނެސްފަ. މިހާ ހިސާބުން މި ގެނެސްދެނީ ބީއެމްއެލް ޑޮލަރ އޭޓީއެމް ރަސްމީކޮށް ފެށުމަށްޓަކާ، މި ޚިދުމަތް ފެށުމަށްޓަކާ ބާއްވާ ރަސްމިއްޔާތު. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. صدق الله العظيم. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، މިނިސްޓަރުން، ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، މި ބޭންކަށް އަބަދުވެސް އިތުބާރު ކުރައްވާ މި ބޭންކްގެ ލޮބުވެތި ކަސްޓަމަރުން، ހީވާގި މުވައްޒަފުން، އެންމެހާ ޙާޟިރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މިއަދުގެ މި ހާއްސަ ރަސްމިއްޔާތަކީ، ރާއްޖޭގެ ރައްޔިތުންނަށް ބޭންކިންގެ ހިދުމަތް ފަސޭހައިން ލިބޭނެ ގޮތް އިންތިޒާމް ކުރުމަށް، ރައީސުލްޖުމްހޫރިއްޔާގެ ހާއްސަ އިރުޝާދުގެ ދަށުން ބޭންކް އޮފް މޯލްޑިވްސްއިން މުޅި ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އޭޓީއެމްގެ ހިދުމަތް ގާއިމް ކުރުމަށާ، ބީއެމްއެލްގެ ބްރާންޗް ނެޓްވޯކް ފުޅާކުރުމަށް ހިންގޭ ޕްރޮޖެކްޓްގެ ތެރެއިން އުކުޅަހުގަ ހުޅުވޭ ބޭންކް އޮފް މޯލްޑިވްސްގެ ބްރާންޗް އިފްތިތާޙު ކުރުމަށް އަދި އުކުޅަހުގަ ޔޫއެސް ޑޮލަރ އޭޓީއެމްގެ ހިދުމަތް އިފްތިތާޙު ކުރުމަށް ބާއްވާ ހާއްސަ ރަސްމިއްޔާތެއް. ޤުރުއާންގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވާ ދެއްވީ ލައިބާ ބިންތި އަޙްމަދު. ބޭންކް އޮފް މޯލްޑިވްސުން ރައްޔިތުންނަށް ދޭ ބޭންކިންގ ހިދުމަތްތައް އިތުރަށް ފުޅާކޮށް އަދި ފަސޭހަކޮށްދިނުމަށް ދެއްވަވާ އިރުޝާދުފުޅަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުއަށް ވަރަށް އިހްލާސްތެރިކަމާއެކު ބޭންކްގެ ބޯޑާ، މެނޭޖްމަންޓް އަދި މުވައްޒަފުންގެ ފަރާތުން ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އާދެ، ބައެއް ފަރާތްތަކުން އަޅުގަނޑުމެންނާ ކުރާ ސުވާލެއް، ހިދުމަތްތައް ޑިޖިޓަލް ވަމުން އަންނަ ޒަމާނެއްގަ ބީއެމްއެލުން އިތުރު ބްރާންޗްތައް ހުޅުވަނީ ކީއްވެގެންތޯ؟ ތެދުފުޅެއް، ބޭންކް އޮފް މޯލްޑިވްސުން ދެމުން ގެންދާ ގިނަ ހިދުމަތްތަކެއް ވަނީ ޑިޖިޓަލައިޒް ކުރެވިފަ. މިގޮތުން ކޮންމެ ތަނެއްގަ ހުރެގެން ވެސް މިހާރު އެކައުންޓް ހުޅުވޭނެ. މޯބައިލް އެޕް މެދުވެރިކޮށް ތަފާތު ހިދުމަތްތަކަށް ހުށަހެޅޭނެ. ޕާސަނަލް ފައިނޭންސިންއަށް އެދި ހުށަހަޅާތާ މަދު އިރުކޮޅެއްގެ ތެރޭގަ އޮޓޮމެޓިކް ޕްރޮސެސްތަކުގެ ތެރެއިން ފައިސާ ޖަމާކުރެވޭ. އަޅުގަނޑުމެންގެ ޓްރާންސެކްޝަންތަކުގެ ތެރެއިން 99% ޓްރާންސެކްޝަންއަކީ ޑިޖިޓަލް ޗެނަލްތަކުން ކުރާ ޓްރާންސެކްޝަންތައް. އެހެން ނަމަވެސް، ހުރިހާ ކަމެއް ޑިޖިޓަލް ވެގެންދާ ޒަމާނެއްގަ ރައްޔިތުން އަދި އަޅުގަނޑުމެންގެ ކަސްޓަމަރުންނާ އޮންނަ ގާތް ގުޅުން ދުރުވެގެން ދިޔުމަކީ އަޅުގަނޑުމެން އެއްވެސް ވަރަކަށް ބޭނުންވާ ކަމެއް ނޫން. އަޅުގަނޑުމެންގެ އަމާޒަކީ ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ މިފަދަ ބްރާންޗްތައް ގާއިމްކޮށް، ކަސްޓަމަރުންނާ ވީހާވެސް ގާތުން ހިދުމަތް ދިނުމަށް މިފަދަ ޓީމްތަކެއް އެކި ސަރަހައްދުތަކުގަ ގާއިމްކުރުން. ބޭނުމަކީ ކަސްޓަމަރުންގެ ބޭނުންތައް ވީހާވެސް ގާތުން ދެނެގަނެ، ބޭނުންވާ ކަންކަމަށް ހައްލުތައް ހޯދާދިނުން. މި ޓީމްތަކަކީ ބްރާންޗް ތެރޭގަ އަބަދުވެސް ތިބޭނެ ބައެއް ނޫން. އެ މުވައްޒަފުންގެ ރޯލަކީ ތިބޭފުޅުންގެ ގޭގެއަށްވެސް އަދި ވިޔަފާރިތަކަށްވެސް ޒިޔާރަތްކުރުން. މި ސަރަހައްދުގެ އެހެން ރަށްތަކަށްވެސް ދަތުރުކުރުން. ބޭންކްގެ ޕްރޮޑަކްޓްތަކާ ހިދުމަތްތަކުގެ މައުލޫމާތު ދިނުން އަދި ފައިނޭންޝަލް ލިޓަރަސީ ކުރިއެރުމާ ސްކޭމްތަކުން ރައްޔިތުން ރައްކާތެރިކުރުމަށް ހޭލުންތެރިކަން އިތުރުކުރުން. ބޭންކްގެ ހިދުމަތްތައް ޑިޖިޓަލް ވަމުން ދިޔަ ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެން މިތިބީ ކަސްޓަމަރުންނާ ވަރަށް ގާތުން ހިދުމަތް ދިނުމަށް ތައްޔާރުވެގެން. ރަސްމިއްޔާތުގެ މިހާ ހިސާބުން ދެން މިއޮތީ ބޭންކް އޮފް މޯލްޑިވްސްގެ އުކުޅަސް ބްރާންޗް ހުޅުވުމާ، އުކުޅަހުގަ ގާއިމްކުރެވުނު ޔޫއެސް ޑޮލަރ އޭޓީއެމް އިފްތިތާޙު ކުރުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުއަށް. އަދި އަރިހުގަ ވަޑައިގަތުމަށް ބީއެމްއެލްގެ ޗެއާޕާސަން އަދި ސީއީއޯގެ އިތުރުން ކައުންސިލްގެ ރައީސަށް ދަންނަވަން. ދެން މި ރަސްމިއްޔާތުގަ މިއޮތީ ބޭންކް އޮފް މޯލްޑިވްސް އިން އުކުޅަހުގެ ކައުންސިލަށް އަރުވާ ހަނދާނީ ފިލާ ހަވާލުކޮށްދެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް އެދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ކައުންސިލުން މި ފިލާ ހަވާލުވުމަށް ކައުންސިލްގެ ރައީސަށް ދަންނަވަން. ބޭންކް އޮފް މޯލްޑިވްސްގެ މުވައްޒަފުން މި ފޮޓޯއެއް ނެގުމަށް ބްރާންޗްގެ ކުރިމަތީގަ ކުރިމައްޗަށް އައުމަށް ދަންނަވަން. ބޯޑް މެމްބަރުން ވެސް ހިމެނޭ. އަދި އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަލިފް އަލިފް އަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން އަލިފް އަލިފް އުކުޅަހުގަ ގާއިމް ކުރެވުނު ބީއެމްއެލް ބްރާންޗް އަދި އޭޓީއެމް ހުޅުވުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތުގަ ބީއެމްއެލް ޑޮލަރ އޭޓީއެމް ހުޅުވާ ދެއްވާ އަދި ބްރާންޗް ހުޅުވާ މި ދެއްވީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި ބޭންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމް ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ގާއިމް ކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތުގެ އިތުރުން ޑޮލަރު އޭޓީއެމް ވެސް ފަތުރުވެރިކަން ކުރިއަރަމުން އަންނަ ރަށްރަށުގަ ގާއިމް ކުރުމަށް ސަރުކާރުން އަންނަނީ މަސައްކަތް ކުރަމުން. މިގޮތުން ލޯކަލް ޓޫރިޒަމް ކުރިއަރައި އަންނަ ސަރަހައްދުތަކުގަ އަދި އާބާދީ ބޮޑެތި ސަރަހައްދުތަކުގަ ސަރުކާރުން މި އަންނަނީ ޑޮލަރު އޭޓީއެމް ގާއިމް ކުރަމުން. މިގޮތުން އުކުޅަހުގަ މި ގާއިމް ކުރެވުނު އޭޓީއެމްއާ އެކީގަ މިރަށުގެ ރައްޔިތުންނަށް އެކަމުގެ ފަސޭހަ ލިބިގެންދާނެ. ޚާއްޞަ ގޮތެއްގަ ބީއެމްއެލްގެ ޑޮލަރު އޭޓީއެމްއާ އެކީގަ އުކުޅަހުގަ ގާއިމްވެފައިވާ ވިޔަފާރިތަކަށާ އަދި ރައްޔިތުންނަށް ވެސް އެކަމުގެ ލުއި ފަސޭހަކަން ލިބިގެންދާނެކަން ފާހަގަކޮށްލަން. އަދި ރައީސުލްޖުމްހޫރިއްޔާ އަލިފް އަލިފް އަތޮޅަށް ފެއްޓެވި ދަތުރުފުޅު މިހާރު މިވަނީ ނިމުމަކާ ހަމަޔަށް އައިސްފަ. ރައީސްގެ އެންމެ ފަހު މަންޒިލުގެ ގޮތުން ވަޑައިގެންފަ ވަނީ އުކުޅަހަށް. އެމަނިކުފާނު މިރަށަށް ވަޑައިގެންފަ ވަނީ ރޭގެ ވަގުތެއްގަ. އަދި ރޭގެ ވަގުތެއްގަ ވަނީ މިރަށުގެ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ މުހިއްމު ވާހަކަފުޅުތަކެއް ހިއްސާ ކުރައްވާފަ. މިގޮތުން ރަށުގެ ތަރައްގީއަށް ބޭނުންވާ މުހިއްމު މަސައްކަތްތައް އެމަނިކުފާނު ހިއްސާ ކުރެއްވި. ޚާއްޞަ ގޮތެއްގަ މިރަށަށް އެންމެ ބޮޑު ދަތިކަމެއް ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ފާހަގަ ކުރައްވާފަ ވަނީ ބޯހިޔާވަހިކަމުގެ ދަތިކަން. އެކަން ހައްލު ކުރުމަށްޓަކާ މިރަށުން 250 ގޯތި ދިނުމާ އަދި 50 ފްލެޓް ގާއިމްކޮށްދިނުން ހިމެނޭ. މީގެ އިތުރުން ވެސް މިރަށަށް ބޭނުންވާ އެހެނިހެން ތަރައްގީގެ މަޝްރޫއުތައް ގާއިމް ކުރައްވާނެ ކަމުގެ ޔަގީންކަން ވަނީ ދެއްވާފަ. އަދި މިހާ ހިސާބަށް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މިދިޔަ އަލިފް އަލިފް އަތޮޅަށް ރައީސުލްޖުމްހޫރިއްޔާ ކުރެއްވި ދަތުރުފުޅުގެ ކަވަރޭޖު ނިންމާލާފަ މި ވަކިވެލަނީ. މި ދަތުރުފުޅުގެ ތެރޭ މުހިއްމު މައުލޫމާތުތަކެއް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެވުނު ކަމަށް އުއްމީދު ކުރަމުން. އަޅުގަނޑުމެން އެހެން ފުރުސަތެއްގަ އަނެއްކާވެސް ރައީސުލްޖުމްހޫރިއްޔާގެ ދަތުރުފުޅުތަކުގެ ކަވަރޭޖާ އެކީ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެދާނަން. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް އުފާވެރި އަދި ރައްކާތެރި ދުވަސްތަކަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. ޝުކުރިއްޔާ މުއާޒް. އާދެ، އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަލިފް އަލިފް އަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން އެ އަތޮޅުގެ ރަށްތަކަށް ކުރެއްވި ދަތުރުފުޅު، އެ އަތޮޅުގެ ރަށްރަށަށް ކުރެއްވި ދަތުރުފުޅުގެ އެންމެ ފަހުގެ މައުލޫމާތު. އެގޮތުން އެމަނިކުފާނު މިވަނީ ޖުމްލަ އަށް ރަށަކަށް ވަޑައިގެންފައި. ހިމަންދުއާ، މާޅޮހާ، ފެރިދުއާ، މަތިވެރި، ބޮޑުފޮޅުދޫ، ތޮއްޑޫ، ރަސްދޫ އަދި އުކުޅަސް. އެމަނިކުފާނުގެ ދަތުރުފުޅު މިހާރު މިވަނީ ނިމުމަކާ ހަމަޔަށް އައިސްފަ. އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިން ކަވަރޭޖް ނިންމާލާފަ މިހާ ހިސާބުން ވަކިވެލާނަން. އެންމެހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.